హలో గైస్, ఈరోజు మనం ప్రిపేర్ చేయబోతున్నాం తక్కువ మసాలాతో ఈ సమ్మర్కి బెస్ట్ చికెన్ కర్రీ. ముందుగా ఫ్రెష్ చికెన్ తీసుకొని క్లీన్ వాటర్తో బాగా వాష్ చేసుకోవాలి. ఇప్పుడు జింజర్ గార్లిక్ పేస్ట్, పసుపు, కారం, ఉప్పు అండ్ కొంచెం పెరుగు యాడ్ చేసి బాగా మిక్స్ చేసి 15-20 మినిట్స్ మ్యారినేట్ చేసుకోవాలి. మీన్వేల్ మసాలా పేస్ట్ కోసం కోకోనట్ పీసెస్, ధనియాలు, ఇలాచి, దాల్చిన చెక్క అండ్ క్యాష్యూ నట్స్ తీసుకొని స్మూత్గా గ్రైండ్ చేసుకోవాలి. నా కర్రీ ప్రిపేర్ చేద్దాం. ఆయిల్ హీట్ చేసి ఆనియన్స్ అండ్ గ్రీన్ చిల్లీస్ యాడ్ చేయాలి. కొద్దిసేపటి తర్వాత సాల్ట్, పసుపు అండ్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసి ఆనియన్ సాఫ్ట్ అయ్యే వరకు కుక్ చేసుకోవాలి. ఇప్పుడు మ్యారినేటెడ్ చికెన్, కరివేపాకు, కొత్తిమీర యాడ్ చేసి చికెన్ బాగా కుక్ అయ్యి వాటర్ అంతా పైకి వచ్చే వరకు ఉంచాలి. అండ్ దెన్ సాల్ట్, కారం, చికెన్ మసాలా అండ్ మనం గ్రైండ్ చేసి పెట్టుకున్న మసాలా పేస్ట్ యాడ్ చేసి మీడియం ఫ్లేమ్లో 15-20 మినిట్స్ బాగా కుక్ చేసుకోవాలి. లాస్ట్లో కొంచెం కసూరి మేతి యాడ్ చేస్తే మన టేస్టీ అండ్ లెస్ స్పైసీ చికెన్ కర్రీ ఈస్ రెడీ. మా వీడియోస్ మీకు నచ్చినట్లయితే thesssvlogsని సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ గైస్.